సమయంలో ప్రభుని ఆరాధించక ముందు దేవుని గ్రంథంలో నుండి కొన్ని లేఖన భాగాలను జ్ఞాపకం చేసుకొని ప్రభుని మనం స్తుతించి ఘనపరిచి కొన్ని ఆడేవారన్నమాట. మొదటి రాజుల గ్రంథము 10 సొలొమోను మందిరాన్ని నిర్మించినప్పుడు ఆయన కూడా స్తంభాల మీద ఇరు పక్కల కూడా ఒక స్తంభాన్ని ఇక్కడ రెండు వైపులా ఒక పని సంపూర్తి చేసినప్పుడు ఏ రీతిగా అక్కడ కార్యం జరిగిందో అనే సమయంలో జ్ఞాపకం చేసుకుందాం. చూడండి, 7వ అధ్యాయం 22వ వచనాన్ని అందరం పరిశీలిద్దాం. మొదటి రాజు గ్రంథం 7వ అధ్యాయము 22వ వచనాన్ని, ఈ స్తంభం మీద తామర పుష్పం వంటి పని ఉంది, ఇలా నా స్తంభం యొక్క పని సమాప్తమాయను. కీర్తన గ్రంథంలో 113వ కీర్తన 113వ కీర్తన 13వ అధ్యాయము 7-8 వచనాలను అందరం కలిసి చదువుకుందాం. 7-8 వచనాలు. ప్రార్థనలతో తన ప్రజలను ప్రజలతో వారిని కూర్చుండబెట్టాడు. ఆయన నేల నుండి ఎద్దులను లేవనెత్తువాడు, కంటకు కొన్ని మంది వీరులను పైకెత్తువాడు. సరే, ఇక్కడ రాయబడిన లేఖన భాగంలో 10 కూడా సొలొమోను మహారాజు తాను మందిర నిర్మాణంలో ముందు భాగంలో స్తంభాల మీద తామర పుష్పం వంటి పని ఉందని కనబడుతుంది. ఈ తామర పుష్పం లాంటి పని అది ఎందుకు? ఈ పువ్వు బురదలోనే ఉంటది, బురదలోనే పెరుగుతుంది. అయినప్పటికీ ఆ పువ్వు చాలా చూడడానికి చాలా అందంగా ఉంటది. ఎవరు కూడా ఆ పువ్వులు వద్దన్నారు. అంతేకాదు ఆ పుష్పం కూడా మంచి పేరుంది, కమల పుష్పం అంటే తామర పుష్పం అంటే. అయితే ఇది ఎందుకు సొలొమోను మహారాజు మందిరం ముందు ఇరుపక్కల ఇటు స్తంభం మీద తాను చెక్కించవలసిన అవసరం వచ్చిందో అనే సమయంలో కొద్ది సమయం దేవుని వాక్యాన్ని జ్ఞాపకం చేసుకుంటాం. అయితే చూడండి, ప్రభువైన యేసుక్రీస్తు వారికి కూడా మనం చదివిన వాక్య భాగంలో ఈ లోకంలో పెంట కుప్పలో ఉన్న దరిద్రులు కావచ్చు, మునిగితో ఉన్న వీళ్ళని కావచ్చు. అయితే వాళ్ళని కూడా ప్రభు ఏ రీతిగా తాను కూర్చోబెడుతున్నాడు. ఒక ఎందుకు పనికిరాని వారిని, ఎందుకు యోగ్యత లేని వారిని ప్రభు తను ఎందుకు ఉన్నతమైన స్థానాన్ని వారికి ఇస్తున్నాడు. వారి పట్ల దేవుని సంకల్పము, దేవుని ఉద్దేశము, దేవుని ఏర్పాటు ఏమై ఉన్నది. ఎందుకు పనికిరాని వ్యక్తి, ఎవరికి ఉపయోగం లేని వ్యక్తి, ఆయన ఏ రీతిగా దేవుడు ఆ వ్యక్తిని ఏర్పాటు చేసి దేవుని సన్నిధిలో ఒక తామర పుష్పంలాగా లేక ఇతరులకు ఆదర్శనీయంగా, ఇతరులు కూడా ఆయన ఎంతో మాదిరికరంగా ఈ లోకమనే మురికిలో, ఈ లోకమనే పాపములో ఉన్న వ్యక్తిని ప్రభు ఏ రీతిగా ఒక దినాన తాను ప్రధానంతోనూ తన ప్రజలను ఎక్కడ కూర్చోబెడుతున్న సంగతిని మనం జ్ఞాపకం చేసుకుంటాం. అయితే చూడండి, ఇక్కడ దేవుని వాక్యంలో మనం చదువుతున్నప్పుడు ఆ దినాల్లో కూడా సొలొమోను రాజు పనిని గురించి దేవుని మందిరాన్ని ఏ రీతిగా కంప్లీట్ చేసినప్పుడు తను కూడా ఆరాధించినట్లు కింద కనబడుతున్నది. అయితే ఈ సమయంలో కూడా ఈ దరిద్రులను వీళ్ళను కూడా ఏ రీతిగా
ఒకవేళ ఒక వ్యక్తి ఒక మంచి వ్యక్తిగా పుట్టను చూడండి. యోబు గ్రంథం మాట చూద్దాం. యోబు గ్రంథము 14వ అధ్యాయము 4వ వచనం. పాప సహితులో నుండి పాపరహితుడు పుట్టగలిగిన ఎంత మేలు అలాగున ఎవడును పుట్టనేరడు. చూడండి, పాప సహితులో నుండి పాపరహితుడు పుట్టగలిగిన ఎంత మేలట, అలాగే ఎవరు కూడా పుట్టరు. అయితే చూడండి, ప్రభువైన యేసుక్రీస్తు వారు ఆయన జనన విధానం చూసినప్పుడు ఆయన కూడా నజరేతులో ఒక మంచి ప్రవక్త వస్తున్నాడండి. పిలుపు నతనీయులు చెప్తున్నప్పుడు ఆయన అంటున్నాడా, అది జరగని పని, అది ఎప్పుడు జరుగుతుంది, అలా జరగడం చాలా కష్టమే. కానీ చూడండి, ఆ నజరేతులో నుండే ప్రభు రావడము ఎంత అద్భుతమో, అదే రీతిగా ప్రభువైన యేసుక్రీస్తు వారు కూడా ఈ లోకములో పాపం అనే బురద, పాపం అనే పెండతో, పాపం అనే చీకట్లో ఉన్న ఒక వ్యక్తిని కానీ ఏ రీతిగా లేపి కూర్చొని పెడుతున్నాడు. కొన్నిసార్లు ఎన్నిక లేని వారమే, ఏ యోగ్యత లేని వారమే, అర్హత లేని వారమైనా కానీ ప్రభు మనల్ని ఏం చేశాడంటే దేవుని సమాజంలో, దేవుని మందిరంలో కూర్చోబెట్టి ఆయనను ఆరాధించి ఆయన నామాన్ని గణపరచుట కొరకు ప్రభు మనల్ని ఏర్పాటు చేశాడు. ఆయన ఏర్పాటు, ఆయన సంకల్పము చాలా అద్భుతమైన మనం చెప్పుకోవచ్చు. ఎందుకంటే తాను ఎక్కడి నుండి వచ్చిన చదువు మాట యోహాను సువార్తలో కూడా కనబడుతుంది. యోహాను సువార్త 1వ అధ్యాయము ఇక్కడ యోహాను సువార్త 1వ అధ్యాయము 46వ వచనం. అందుకు నతనీయులు నజరేతులో నుండి మంచిది ఏదైనా రాగలదా అని అతని నడగా వచ్చి చూడుమని పిలుపు అతనితో అనేది. ఏమని అడుగుతున్నాడు నతనీయులు? ఏంటి, నజరేతులో నుండి మంచిది ఏదైనా రాగలదా? అది నేను శక్తింకనే రాలేదు అని చెప్తున్నా. లేదు లేదు, ఎందుకంటే ప్రభువైన యేసుక్రీస్తు వారు కూడా ఇక్కడ నుండి నజరేతు నుండి ఆయన ఎందుకు వచ్చినాడు? ఇప్పుడు చూడండి, తామర పుష్పం కూడా మనం అనుకుంటాం ఒక ప్రశస్తమైన నీటిలో ఉందనుకుంటాం, కానీ లేదు లేదు, ఈ తామర పుష్పం కూడా అది ఎక్కడ ఉంది? బురదలోనే ఉంది. ఎంత బురద ఉంటే పైన అంత అందంగా అదేమవుతుంది, కనబడుతుంది. ఇతర పుష్పములే కాదు. ఎంత బురద కింద ఉందో ఆ బురద అంత పరిమళిస్తుంది. ఈ మొదటి సందర్భం ఏంటంటే ప్రభు కూడా మనలను కూడా పరిశుద్ధపరచడానికి, మనలను కూడా పవిత్రులుగా చేయడానికి, ఈ లోకంలో చీకటిలో ఉన్న, పాపములో ఉన్న, మోసకరమైన జీవితంలో ఉన్న, లేక ఎవరికి ఉపయోగకరం లేకున్నా అట్టి వ్యక్తిని ఎక్కడి నుండి లేపుతున్నాడు? ఆయన నేల నుండి లేపుతున్నాడు. అందుకంటున్నా, ఆయన నేల నుండి దరిద్రులను లేవనెత్తువాడు. పెంట కుప్పల మీద నుండి బీదలను ఏం చేస్తున్నాడు? ఆయన పైకెత్తువాడు అన్నమాట. పెంట కుప్పలో ఉన్న వ్యక్తిని చూడండి, దేవుని మందిరంలో ఒక స్తంభం మీద ఆనాడు ఒక పుష్పాన్ని, ఆ తామర పుష్పం ఏ విధంగా మందిరానికి ముందు భాగంలో కనబడుతున్నదో, ఈనాడు కూడా నిన్ను నన్ను కూడా దేవుని సన్నిధిలో ఇతరులకు, అనేకులకు ఎంతో మాదిరికరంగా ఉండకుంటే ప్రభువైన యేసుక్రీస్తు వారు మన మురికిని, మన అపవిత్రతను, పాపాన్ని తొలగించి ఈ దేవుని సన్నిధిలో చేరి మనం ఆయన ఆరాధించడం, ఇతరులకు ఆదర్శనీయంగా ఉండడానికి ప్రభు మనల్ని ఏర్పాటు చేశారు. ప్రభు ఏర్పాటు, ప్రభు సంకల్పము చాలా అద్భుతమైనది. ఎందుకు అద్భుతమైన మనం చెప్పుకోవాలంటే ప్రభు మన పట్ల కూడా తాను చేస్తున్న కార్యం చాలా శ్రేష్ఠ. ఇంకో మాట చూద్దాం దేవుని వాక్యం నుండి
ఈ పుష్పానికి ఎంత అద్భుతమైన సందర్భం గురించి ఇంకో మాట చూడండి. అది అక్కడ ఉన్నప్పుడు కానీ దేవుని వాక్యంలో చూద్దాం. చూడండి, ఈ లోకం అనే మురికిలో ఉన్నప్పుడు దేవుని వాక్యం మనల్ని ఏం చేస్తుంది? పవిత్రపరుస్తున్నది. మనల్ని ఏం చేస్తుంది? ప్రతి చీకటి నుండి కూడా తొలగిస్తున్నది. సమూయేలు గ్రంథము చూడండి, సమూయేలు గ్రంథం. ఆనాడు కూడా దేవుని మందిరాల్లో కూడా సమూయేలు ఎలాగున్నాడు, అదే రీతిగా ఏలీ కుమారులు కూడా ఎలాగున్నారు చూడండి. మొదటి సమూయేలు గ్రంథం 2వ అధ్యాయము 11-12 వచనం. మొదటి సమూయేలు గ్రంథం 2వ అధ్యాయము 11-12 2 వచనాలు ఎవరైనా సహాయం చేయండి. తర్వాత ఎల్కానా రామాలోని తన ఇంటికి వెళ్లిపోయాను. అయితే ఆ బాలుడు యాజకుడైన ఏలీ ఎదుట యెహోవాకు పరిచర్య చేయుచుండెను. ఏలీ కుమారులు యెహోవాను ఎరగని వారై మిక్కిలి దుర్మార్గులైరి. చూడండి, ఇక్కడ దేవుని వాక్యంలో కూడా సమూయేలేమో పరిచర్య చేస్తున్నాడు, ఏలీ కుమారులేమో యెహోవాను ఎరగని వారై ఎలా ఉన్నారు? వారు మిక్కిలి దొరికి. ఈ బురద అనేది మందిరంలో కూడా ఉంది. చూడండి, ఈ పాపం అనేది ఎక్కడ మందిరం కూడా చూడండి. ఏలీ కుమారులు ఎక్కడ ఉన్నారు? ఏలీ కుమారులు కూడా మందిరంలోనే ఉన్నారు. సమూయేలు ఎక్కడ ఉన్నాడు? సమూయేలు కూడా మందిరంలోనే ఉన్నారు. అయితే చూడండి, సమూయేలు ఎక్కడ ఉన్నాడు? సమూయేలు ఏమో దేవుని పరిచర్య చేస్తున్నాడు, ఏలీ కుమారులు ఏమో ఎవరిని ఎరగలేదు? యెహోవాను ఎరగకుండానే వారు దుర్మార్గులా ఉన్నారు. దేవుని వాక్యము ఇప్పుడు తామర పుష్పము మొదటి లక్షణము అది పవిత్రత చూసిన కనబడదు. రెండో సంగతి ఏంటంటే తామర పుష్పము దాని కనుక ఏం చేస్తుందంటే దాని కనుక మనం నలిపి ఆ నీళ్ళ దగ్గర పెట్టినా గానీ దానిలో ఉన్న కూడా బురదకు దూరం చేస్తారు. బ్లీచింగ్ కూడా ఏ విధంగా చూడండి మలినమంతా శుభ్రం చేస్తుందో దానికి ఉన్న మొదటి రెండో లక్షణం అది. ఇప్పుడు చూడండి, ఇక్కడ కూడా ఏలీ కుమారులు మందిరంలోనే ఉన్నారు. వీరేమో యెహోవాను ఎరగకుండా మందిరాల్లో దేవుని వాక్యం వింటున్నారు, ఆరాధన చేసేది వింటున్నారు, ప్రార్థన చేసేది వింటున్నారు. అన్ని మందిరాలు అందరితో కలిసి వచ్చి కూర్చొని వెళ్ళిపోతున్నారు. కానీ ఎవరు ఎరగలేదు? దేవుడు. అయితే సమూయేలు చూడండి, సమూయేలు ఈ లోకం అనే బురదను అందించుకోకుండా ఆ పరిస్థితులు ఎలాగున్నప్పుడు గాని ఆయన దేవుని ఎదుట పరిచర్య చేస్తూ ఎలాంటి కలంకం లేకుండా ఎలాంటి ముడత లేకుండా తాను శుభ్రంగా దేవుని ఇంట్లో ఉన్నాడు. కనుక ఇప్పుడు చూడండి, ఆనాడు కూడా పౌలు గారు కూడా ఎట్లా ఉన్నా, నేను పూర్వం హింసకూడను దూషకుడను హానికరంగా ఉన్నా, దూషకుడుగా ఉన్నా, చీకట్లో ఉన్న వ్యక్తిని చూడండి ప్రభు ఏ రీతిగా పరిశుద్ధపరిచి యేసు రక్తము ప్రతి పాపము నుండి ఏం చేస్తుంది? పరిశుద్ధపరుస్తుంది. ప్రతి పాపం కడిగి పరిశుద్ధపరుస్తుంది. కానీ వీరు కూడా అక్కడే ఉన్నారు, కానీ వీరు ప్రభుని ఎరగకుండా ప్రభుని ఆరాధించలేకపోయినారు. చివరకు వారెంతో అక్కడ నైవేద్యాలు జరగకుండా ఎంతో ఆటంకకరంగా ఉన్నారు. ఈ చివరి దినాల్లో ఆఖరి దినాల్లో కూడా దేవుని సన్నిధికి వస్తున్న దేవుని బిడ్డలైన మనందరికి కూడా తామర పుష్పము ఏ విధంగా ఆ స్తంభాల మీద సొలొమోను భక్తుడు చిక్కి అనేకులకు మందిరానికి వస్తున్న వారికి పోతున్న వారికి ఎంతో ఆదర్శంగా చిక్కాడు. అటు వచ్చే వారికి మనం ఉంటే ఎలాగుండాలా? ఏలీ కుమారులాగా. తామర పుష్పం ఎట్లుంది? అది బొద్దులో ఉన్నా నీటిలో ఉన్నా ఎక్కడ ఏ మలినం ఉన్నా ఏది అంటుకోకుండా ఏం చేస్తుంది? ఏం అంటుకో. నీళ్ళు ముంచండి పూర్వం చరసలు నీళ్ళు ముంచినా కన్నా నీళ్ళు అంటుకోదు. ఎందుకు? అంత పవిత్రంగా ఉంటుంది. కనుక ఈ రెండో సంగతి ఏంటంటే ఇక్కడ వారు ఎదగకుండానే
దేవుడి సన్నిధిలో ఉన్నారు. అయితే వారు ప్రభు నెలకు దుర్మార్గులకు ఇంకా దేవుడి సన్నిధికి ఏమైనారు? 10వ వచనం, 2వ సమూయేలు గ్రంథం 2వ అధ్యాయం 10వ వచనం. అందువలన జనులు యెహోవాకు నైవేద్యము చేయుటయందు అసహ్యపడుటకు ఆ యవనులు కారణమైరు గనక వారి పాపము యెహోవా సన్నిధిని బహు గొప్పదైతుందన్నమాట. ఎందుకు బహు గొప్పది? పాపం బహు గొప్పదైపోయింది. ఆ కారణం నైవేద్యాలు గాని అక్కడ గొప్ప గాని జరగటం గాని జరగట్లేదు. వీరే దానికి కారుకులైపోయినా, వీరి ఎంతో అవమానకరంగా కనబడుతున్నారు. వీరు ఎంతో దుఃఖకరంగా దేవుని పరిచర్యకు ఆటంకకరమైపోయిన దేవుని సన్నిధిలోనే, దేవుని మందిరంలోనే ఉంటూ ఎంతో అవమానకరమైన జీవితం. అయితే దేవుని వాక్యం మనకి ఏం తెలియజేస్తామంటే, ప్రతి వ్యక్తి పాపానికి కూడా ఆయన ఎలాంటి ఘోర పాపాత్ములైనా, ఎలాంటి వ్యక్తినైనా సరే ప్రభు రక్తము క్షమిస్తుంది, ప్రతి పాపాన్ని కడుగుతుంది. ప్రభు ప్రతి వ్యక్తిని కడిగి ఆయన శుభ్రపరచుట కొరికే ఆయన దేవాది దేవుడు అయ్యండి, రాజులకు రాజు అయ్యండి, ప్రభులకు ప్రభు అయ్యుడు కూడా ఆయన మనకు ఒక దీనుడుగా, ఒక దరిద్రుడుగా ఈ లోకానికి ఆయన రావాల్సి వచ్చింది. మనలున్న ఈ లోకమని మురికి, ఈ లోకమని బురద, అబద్ధం ఒక బురద, సినిమా ఒక బురద, ఇంకా చెప్పుడికి చాలా కనపడతాయి. సమయం గురించి కదా, ఎందుకంటే లోకంలో అనేక బురదలు ఉన్నాయి. అయితే ఈ బురదలో ఉన్న ఈ పుష్పముకు ఎంత సౌందర్యం కనబడుతుంది. కూడా ప్రభువైన యేసుక్రీస్తు వారు మనలను కూడా ఈ లోకములో నుండి, చీకట్లో నుండి, ఈ బురదలో ఉన్న మనల్ని లేవనెత్తి మనల్ని పరిశుద్ధపరిచి మనము ఆయన ఆరాధించాలని, మనం పరిశుద్ధపరచుటకై యేసుక్రీస్తు ప్రభువారు గౌని వెలపట శ్రమనుండారు. మనను తన స్వరక్తం చేత పరిశుద్ధపరచుటకై ప్రభు ఎంతో త్యాగం చేస్తూ వచ్చాడు. మనకు ఎంతో క్రయాన్ని చెల్లించాడు. ఆ క్రయం ఎంతో ఆశ్చర్యకరమైన. చూడండి, హెబ్రీయులకు రాసిన పత్రిక, అపోస్తలుడైన పౌలు గారు హెబ్రీయులకు రాసిన పత్రిక 13వ అధ్యాయము చూడండి, గౌరి వెలపట శ్రమనుండెను. 13వ అధ్యాయం 12వ వచనం. కావున యేసు కూడా తన స్వరక్తము చేత ప్రజలను పరిశుద్ధపరచుటకై గౌని వెలుపడ ఏం పొందాడు? ఆయన శ్రమనందెను. గౌని వెలుపడ ప్రభు శ్రమనందాడు మనం పరిశుద్ధపరచుటకు. మనం చీకట్లో ఉన్న, పాపంలో ఉన్న మనలను ఆయన పరిశుద్ధపరచుటకు ప్రభు గౌని వెలుపడ శ్రమనందెను. 2 లక్షణమైన ఔషధ అది పరిశుద్ధపరుస్తుంది. అది మనలను పరిశుద్ధపరిచి దేవుని సంఘములో ప్రభుత్వం చేర్చాడు. 3వ సంఘం, ఈ తామరకున్నప్పుడు, ఈ తామర పుష్పకున్న 3వ లక్షణం ఏంటంటే, 3వ లక్షణము అది వెలుగున్నంత వరకు వికసించి ఉంటది. వెలుగున్నంత వరకు వికసించి ఉంటది. పొద్దుపోయేటప్పుడు ఏం చేస్తుంది? మూసుకుంటుంది. అది పొద్దుపోయేటప్పుడు ఎలాంటి కీటకాలు ఎలాంటివి రాకుండా ఏం చేస్తుంది? ఆ పువ్వు మూసుకుంటారు. మూసుకుంటారు. మాట చదవండి, యోహాను సువార్త 9వ అధ్యాయము, యోహాను సువార్త 9వ అధ్యాయము చూడండి, పగలంత వరకు చూడండి, 4వ వచనం. పగలున్నంత వరకు నన్ను పంపిన వాని క్రియలు మనము చేయుచుండవలెను, రాత్రి వచ్చుచున్నది, అప్పుడు ఎవడునో పని చేయలేడు. పగలున్నంత వరకు నన్ను పంపిన వాని క్రియలు మనము చేయవలసిన వారము. అందుకొరకే మన దేహాన్ని కూడా నీతి సూర్యుడైన యేసుక్రీస్తు ప్రభువుకు మనం అర్పించాలి. కీర్తనలో 45వ అధ్యాయం కనపడుతుంది.
ఈ రాజు నీ ప్రభు, ఇతడు నీ సౌందర్యమును ఏం చేసినవాడు, కోరినవాడు, అతనికి నీవు నమస్కరించు. కనుక ఆయన మన సౌందర్యాన్ని కోరుకుంటున్నాడు. ఈ రాజు మన ప్రభు, ఆయన మన సౌందర్యాన్ని ఎందుకు కోరుకుంటున్నాడు? చూడు 45 కీర్తన ఉందా, ఇక్కడ కీర్తన గ్రంథం 45 అధ్యాయము 11 వచనం. ఈ రాజు నీ ప్రభు, అతడు నీ సౌందర్యమును కోరినవాడు, అతనికి నమస్కరించు. మనం ఏం చేయాలి? అతనికి నమస్కారం చేయాలి. చూడండి, ఈ రాజు నీ ప్రభు, అతడు నీ సౌందర్యమును కోరినవాడు, అతనికి ఏం చేయాలి? మనము నమస్కరించు. ఎందుకు ప్రభును ఆరాధించాలి? ఎందుకు ప్రభును మనము ప్రభుకు కృతజ్ఞతాస్తుతులు చెల్లించాలి? ప్రభు మన పట్ల చేసిన మేలు, లేక మందిరం పట్ల చేసిన మేలు. చూడండి, మనం కూడా ఈ లోకం నుండి, చీకట్లో నుండి, పాపం ఆనాడు కూడా ప్రభు అయిన యేసుక్రీస్తు వారు కూడా కుష్టి వ్యాధులను బాగు చేసినప్పుడు ఒక మాట చెప్తాను, నీ దేహాన్ని ఎవరికి కనపరచమన్నాడు? యాజకునికి. అందుకు ఎందుకు మనం కూడా మన దేహాన్ని ప్రభుకు సమర్పించే వారంగా ఉండాలి. అందుకని కదా మన సౌందర్యాన్ని కోరాడు. ఈ లోకంలో మన పరిస్థితిని చూసి, ఈ లోకంలో మన స్థితిగతులను చూసి, ఈ లోకంలో మన మాటలను చూసి, మనం చేస్తున్న పనులను చూసి ఎంతో మంది దూరమైన, కానీ ప్రభు కృపను పెట్టి ప్రభు మనం మార్చాడు. ఇప్పుడు అందరు ఏమవుతున్నారు? చెప్పండి, ఏమవుతున్నారు? దగ్గర అవుతున్నారు. కానీ ప్రభు మనలో వచ్చాడు కనుక మనం ఇతరులకు ఆశీర్వాదకరంగా, ఇతరులకు మనము దీవెనకరంగా, ఇతరులకు మనం ఏమవుతున్నాము? ఎంతో ఆశీర్వాదకరంగా ఉంటాం. అందుకని ఈ రాజు నీ ప్రభు, అతడు నీ సౌందర్యమును కోరినవాడు. కనుక మనము పగులు ఈ ప్రభుని యేసుక్రీస్తు వారికి మన దేహాన్ని కనపరచవలసినారు, ఆయనకు మనము చూపించవలసిన వారు. ఇప్పుడు చూడండి, తామర పుష్పం ఏ రీతిగా అయితే నీతి సూర్యుడైన యేసు ప్రభు లేక సూర్యుడికి ఏ రీతిగా తన వెలుగును చూపిస్తుందో, అదే రీతిగా ఆ రాత్రి అయిపోయినప్పుడు అది ముడుచుకుంటుంది. అది ముడుచుకుంటుంది, ఎలాంటి ప్రమాదం జరగకుండా, దానిపైన ఎలాంటి కీటకలు వాలకుండా అది చాలా భద్రంగా ఉంటుంది. అదే రీతిగా ఈ లోకం కూడా చీకటి, ఈ లోకం కూడా చీకటి. ఈ లోకంలో చూసినప్పుడు భయంకరమైన చీకటి. మనం ధరించే వస్త్రాలు కావచ్చు, మనము నడిచే మార్గాలు కావచ్చు, మనము ఇతరులకు ఎంతో మాదిరికరంగా, ఇతరులకు ఆశీర్వాదకరంగా ఉండవలసిందని దేవుని వాక్యం తెలియజేస్తుంది. చూడండి, ఇంకో మాట చూద్దాం. మత్తయి సువార్త